އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ޢާއްމުކޮށް ފަސޭހައިން ރަނގަޅު ނުކުރެވޭ ކުށްތައް. ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ޢާއްމުކޮށް ފަސޭހައިން ނުވަތަ ވަގުތުން ރަނގަޅު ނުކުރެވޭ ކުށްތަކަކީ، އެކެއް، ކިޔަވާ މީހާގެ ނިސްބަތުން ޚާއްޞަކުރެވޭ ޙާލަތްތަކުގަ ކިޔޭ ކުށްތައް. އެއް ފިލާވަޅަކުން އެކި މީހުންނަށް އުނދަގޫވާނީ އެކި ކަންކަން. އެހެންވީމަ، އެކި މީހުންނަށް އުނދަގޫވުމުގެ ސަބަބުން ކިޔޭނީވެސް އެކި ކުށްތައް، ތަފާތު ކުށްތައް. އެފަދަ ކުށްތައް އިޞްލާޙު ކުރުމަށް، ރަނގަޅު ކުރުމަށް އިތުރު ވަގުތު ދޭން ޖެހޭނެ. ސަބަބަކީ އެއީ އެއްފަހަރާ ޙައްލުކުރެވޭނެ ކަންކަމެއް ނޫން. ދެވަނަ މިއަންނަނީ ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ ތަފާތު ކުރަން ނުޖެހޭ ޙާލަތްތަކުގަ ކިޔޭ ކުށްތައް. އޭގެ ތެރޭގަ ޢާއްމުކޮށް މިއަންނަނީ މިސާލަކަށް، ޢަރަބި އަކުރުތަކުގެ އަޑު ރީތިކޮށް އަދާކުރުން ނުވަތަ ރަނގަޅަށް ކިޔުން، ހަމައެގޮތަށް ޢަރަބި ފިލިތައް ފުރިހަމައިން އަދާކުރުން. އަޅުގަނޑުމެންނަކީ ދިވެހިން ކަމުގަ ވާތީ، އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އުނދަގޫވާނެ ވަގުތުން އެކަހަލަ ކުށްތައް ރަނގަޅުކުރަން. ތިންވަނަ މިއަންނަނީ ޠަބީޢީ ގޮތުން އުނދަގޫވުމުގެ ސަބަބުން ކިޔޭ ކުށްތައް. އަޅުގަނޑުމެންނަކީ ދިވެހިން. އެހެންމަ އަޅުގަނޑުމެންނަށް ޠަބީޢީ ގޮތުން އުނދަގޫ ކަންކަން ހުންނާނެ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ. އެއީ އުނގެނޭ ދަރިވަރުގެ ޢުމުރާ ގުޅޭ ގޮތުން ވެސް އުނދަގޫ ކަންކަން އަންނާނެ. އަދި ޙާލަތާ ގުޅޭ ގޮތުން ވެސް އަންނަ އުނދަގޫ ކަންކަން ހުންނާނެ. އެހެންވީމަ، ޠަބީޢީ ގޮތުން އުނދަގޫވުމުގެ ސަބަބުން ކިޔޭ ކުށްތައް އެއީ ވެސް ވަގުތުން އިޞްލާޙު ނުކުރެވޭނެ ކަންކަން. އެހެންވީމަ، މިކަހަލަ އެއްވެސް ކުށެއް ވަގުތުން ރަނގަޅު ކުރަން މަޖުބޫރުކޮށްގެން ނުވާނެ. ޠަބީޢީ ގޮތުން ކިޔޭ ކުށެއްކަމުގަ ބެލެވޭނީ، ކިޔެވުމުގަ ފަރުވާތެރިވުމާ އެކު، އެފަދަ ކުށްތައް ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރާ ނަމަ. އަޅުގަނޑުމެން ތެރޭ ޢާއްމުކޮށް ފެނޭ، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އެއްވެސް މިންވަރަކަށް މަސައްކަތް ނުކޮށް، ތިމަންނަޔަށް ރަނގަޅަށް ނުކިޔެނީއޭ އެގޮތަށް ބުނާ އަޑު އިވޭ. އެހެންވީމަ އެއީ ރަނގަޅު ޢުޛުރެއް ނޫން. މަސައްކަތް ކުރުމަށް ފަހު ޠަބީޢީ ގޮތުން ކިޔޭ ކުށެއްކަމުގަ ބެލެވޭނީ. މަސައްކަތް ކުރުމަށް ފަހު ރަނގަޅު ނުވާކަމުގަ ވާނަމަ، އެއީ ޠަބީޢީ ގޮތުން ކިޔޭ ކުށެއްކަމުގަ ބެލެވިދާނެ. އެހެން ނޫނީ، މަސައްކަތް ނުކުރާކަމުގަ ވާ ނަމަ، ރަނގަޅުކުރަން މަސައްކަތް ނުކުރާކަމުގަ ވާ ނަމަ، އެއީ އެފަދަ ކުށްތަކަކީ ޠަބީޢީ ގޮތުން ކިޔޭ ކުށެއްކަމުގަ ނުބެލެވޭނެ. އެހެންވީމަ، ކުރިން މިބުނި ކަހަލަ ކުށްތައް ރަނގަޅު ކުރުމަށް ވަގުތު ދޭން ޖެހޭނެ. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ކުށް މަދުކުރުމަށް ކިޔުމުގެ ތަމްރީނުތައް ބޭނުން ކުރުމަކީ އުނގެނުން ވަރަށް ބޮޑަށް ކާމިޔާބު ކުރެވޭނެ ކަމެއް. އޭގެ ތެރޭގަ އަޅުގަނޑު ކުރީގަވެސް ވާނީ މި ތަމްރީނުތައް ހިއްސާކޮށްފަ. ކިޔުމުގެ ތަމްރީނުތަކުގެ ސަބަބުން ޢާއްމުކޮށް ފަސޭހައިން ރަނގަޅު ނުކުރެވޭ ކުށްތައް ރަނގަޅު ކުރުމަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ސަބަބަކީ މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔާނަމަ އަވަސް ތަކުރާރުވުމެއް އަންނާތީ. އަބަދުވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަމެއް، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރާއިރު، ރަނގަޅު ކުރަންޖެހޭ ކަންކަން ރަނގަޅު ކުރެވޭނީ އަވަސް ތަކުރާރުވުމެއް ގެނެސްގެން، ނުވަތަ އަވަހަށް ތަކުރާރު ކޮށްގެން. ތަކުރާރު ކުރުމުގަ ވެސް ވަކި ތަރުތީބަކުން ތަކުރާރު ކޮށްގެން. އެހެންވީމަ، ކިޔުމުގެ ތަމްރީނުތަކަކީ މިކަމަށް އޮތް ވަރަށް ބޮޑު ޙައްލެއް.